정말 정말 대단한 작품들이 공연이 되어졌네요. 아, 정말 딤프 대단합니다. 자, 그럼 이 영광스러운 대상 발표를 하도록 하겠습니다. 발표는 홍준표 대구광역시장님이 해주시겠습니다. 제18회 딤프 어워즈 대상은 여기 밑에 잠시 시간 끌어주세요. 비천입니다. 축하드립니다. 축하합니다. 제18회 딤프 폐막작 비차는 중국의 전통과 현대를 아우르며 대상의 명예를 안았습니다. The official closing feature for the 18th edition of DIP, Flying Apsaras takes home the coveted grand prize.很煎熬，终于等到了这一天。 오늘까지 오기까지 참 힘들었습니다. 我们参加大邱音乐剧节是从2008年的碟开始，到现在，来了很多次了，也得了很多奖。但是我觉得这个奖是非常之重要的。这部戏呢，是我花了8年时间来制作的《飞天》。 저는 2008년부터 딤프와 인연을 맺었고 그 뒤로 딤프에 여러 번 참석을 했고 또 행운스럽게 상도 받은 바가 있었지만 오늘 받게 된 이 상이 저에게 가장 각별한 의미로 다가옵니다. 飞天是一场人性的盛宴。 비천은 전 인류에게 한 차례 향연이라 생각합니다. 飞天讲述的是一个什么样的故事呢？ 비천이 말하고자 하는 내용은 무엇일까요? 你眼中的你不是你，他眼中的你也不是你，你眼中的他是你。 비천이 말하고자 하는 이야기는 그대가 바라보는 그대는 그대가 아니고 타인이 바라보는 그대도 그대가 아니며 그대가 바라보는 타인 그게 곧 그대이니라입니다. 在这里呢，感谢大邱音乐剧节，感谢裴伟院长，我也感谢支持我的东方演艺集团、爱奇艺，以及这个泽军，以及安妮、龚宇，还有景小勇书记，还有我的幕后的神秘的支持者，美式的马建一先生，谢谢大家一路支持，谢谢。 저를 초청해주신 대구 국제 뮤지컬 페스티벌에 너무 감사드리고 이 작품이 나오기까지 동방연예 그룹과 안니, 베티 등 후원자분들에게 다시 한번 감사의 말씀을 드립니다. 也感谢我所有的团队，感谢每一个演员，从进排练厅那天起，就是全力以赴的，全神贯注的在排练，而且一路上大家很辛苦，谢谢你们。 그리고 이 작품이 나오기까지 함께 해준 우리 배우분들 그리고 스태프분들에게 너무 감사한 마음이고요. 그분들 너무나 열심히 해주셨고 그런 노력 덕분에 오늘 좋은 결과가 있었던 것 같습니다. 飞天的制作过程呢是非常非常艰难的，在首演的时候，几乎我是快倒下了。但是我想啊，即使是我生命中最后的一部音乐剧，我也觉得我值了。但是今天，一切的苦难都变成喜悦。
뮤지컬 비천이 나오는 과정은 참으로 힘들었습니다. 첫 공연을 했을 때 너무 힘들어서 거의 쓰러질 뻔했는데요. 그런데 그때 꾹 참고 견제한 덕분에 오늘 이런 결과를 갖게 된 것 같습니다. 팀프, I love you. 대구 사랑합니다.